드라마에 매료된 분들이라면 아마 검색창에 자연스럽게 이 단어를 적고 계시지 않을까요? K-패션. 그리고 K-패션을 검색하다 보면 자연스럽게 이 이름에 눈길이 멈출 겁니다. 엔젤 앤 민주. The winner is. Congratulations, Minju Kim! <안녕하세요. 웃음> 네, 처음 뵙겠습니다. 아, 제가 사실 오기 전에 그 민주킴 인스타그램을 봤어요. 아, 네. 댓글들이 외국인들이 정말 많더라고요. 네, 저도 놀랐어요. 왜냐하면 제가 처음에 저희 팔로워가 만 명으로 시작을 했었는데 어느 순간 50만 명이 막 넘어가고 막 이러는 거예요. 확실히 그 넥스트 인 패션 방영 이후로 정말 많은 나라에서 되게 좋은 응원 메시지랑 많은 관심을 주고 계세요. 그리고 넥스트 인 패션 이후에 뉴욕에 방문을 잠깐 했었거든요. 네. 근데 길에서 사람들이 막 잡았어요. 알아보고? 알아보고 혹시 너 이러면서. 와, wow, I just love this. The fabric was really difficult. Here, I'm making all of our hair so cool. Okay. I think this would work perfectly on the red carpet. And what I love is the color choice. Could we see a Michelle Obama moment? I sure can. I can see her, and I can also see Taylor Swift in something yes. like this. I think it's great. Yeah, I'm obsessed. Guys, the construction is so beautiful. I love the different textures and the shades of the off-white and the white. I think that your work, it really needs to be in the world. Transparent. So the shape is really blurry. Oh my God. This is too much, like too much layer of the lace. A bit struggling. Oh, I think lingerie is really difficult. 아! 인젤이 편에서 네. 거의 탈락의 위기까지 가셨다가 네. 끝에서 두 번째. 네. 그쵸? 그냥 편하게 말하면 꼴찌에서 두 번째. 네. 그쵸? Of course, we're gonna make some like an underwear, but not like sexy. It's more like. You know, elegant way. Yes. You want to be sexy. 제 파트너 엔젤이랑 같이 작업을 했었을 때 저희는 그런 건 눈에도 안 들어왔거든요. 뭔가 되게 우아하고 좀 아름답고 이런 레이스들이 너무 예쁘고. You like it? Should I go for it? Yeah, you should go for it. Angel and Minju. 정말 뭔가 이렇게 비너스 같은 어떤 무언가를 만들 수 있지 않을까? 막 이런 상상을 하면서 했는데 갑자기 무대는 막 불이 타오르고 막 이러는 거예요. 그래서 아, 우리 오늘 집에 간다. 그때 그런 생각을 했죠. Might be. They're not sexy. Wow. Okay, Angel and Minju, there was just so much fabric. And I think it just overwhelmed your model. Lingerie you did not seem comfortable with. And the end result was just a little bit sort of sexless. 저는 이제까지 뭔가 제 컬렉션을 했었을 때 누구한테 섹시하게 보인다라는 방식의 컬렉션을 하지 않았던 것 같아요. 저는 섹시한 건 되게 멋있다고 생각하거든요. 그리고 뭔가 여성이 그 안에서 나오는 그런 되게 자신감을 섹시하다고 생각을 하는데 나랑 안 맞나 봐 이런 생각하셨을 수도 있는데 섹시, 꼭 섹시해야 돼? 막 이러면서 다른 아름다움도 너무 많은데 굳이 나까지 섹시해야 될까? 막 이런 생각했던 것 같아요, 거기서. Right. I can make underwear now. Oh my god, perfect, no? What are we doing? Sexy.
I think the biggest thing you have going for you is that you have a uniqueness that could always be yours. Oh my God, thank you. And I think you. That if you look at the stores in the world, mm-mm. you're not going to see this. 언제 마음이 딱, 나 어쩌면 이런 마음이 들었어요? 사실은 저는 정말 첫 회라도 나가자란 마음으로 사실 어플라이를 한 거였거든요. 챌린지 할 때마다 내가 우승을 하겠지라는 생각은 전혀 없었었는데 By the end of today, I'm gonna have four look today. Really historical, like a pattern pant. So I'm very excited. 100%, everybody's in line, everybody's excited, everyone knows their pace. Guys, we are rolling. Wow. Oh my gosh. What a review. 마지막에 이제 피날레를 했었을 때 제가 만든 쇼스토퍼 착장이 나오면서 그때 박해 반응이 공기가 조금 달라지는 느낌? Minju, you skewed my idea of what cool and sexy is. I now see sexy as whatever Minju Kim wants sexy to be. And ladies and gentlemen, Minju Kim is our next in fashion. 나는 민주 킴 덕분에 섹시함이라는 단어 자체의 의미가 완전 달라졌다. 전 그 말이 너무너무 멋있었어요. 그러니까 저도 정말 드디어 드디어 내가 두드렸다 이런 생각을 했어요. 아 근데 누구나 입어도 예뻐요. 이 공책이 여기 정말 여러 개가 있는데 네. 항상 시즌마다 이렇게 제 거 이 러프 스케치 노트가 다 나오거든요. 잠깐 봐드릴까요? 네네. 이게 지금 입고 계신 이 프린트예요. 아 네. 그러네요. 네. 우와. 그렇게 너무 신기해. 이렇게 나온 거잖아. 네. 민주킴이 재밌는 게 저희가 첫 번째 시즌부터 지금까지 다 타이틀이 있어요. 예를 들면 첫 번째 시즌은 뭐 히어로스 아이스라 그래서 조금 뭔가 이런 슈퍼히어로 같은 옷을 막 제작을 했다면 그 다음 시즌 문 가드너 그래서 달의 정원사 이런 것처럼 이번 FW20 시즌은 나이트 오브 나이트라 그래서 밤의 기사란 뜻이에요. 그래서 뭐 우리가 갖고 있는 악몽이라든지 좀 이렇게 지켜주는 그런 기사의 여자의 캐릭터를 상상을 해서 컬렉션을 제작을 한 거예요. 컨셉 자체이고 제 아이디어 자체이고 시즌마다 이렇게 컨셉 드로잉을 하고 이 드로잉을 토대로 이번 시즌 컬렉션의 컬러라든지 뭐 디지털 프린트라든지 그런 것들을 만들고 있어요. 제가 제 컬렉션을 첫 번째부터 지금까지 봐도 뭔가 일기장 같기도 하고 수집 같기도 하고 뭔가 나의 기억에 대한 수집 같기도 하고 아, 그 말 너무 좋네요. 나의 일기장 같다. 계속 저를 컬렉션을 통해서 제가 몰랐던 저를 계속 보고 있고 그리고 저 스스로를 발견하고 있으니까 그냥 정말 민주킴은 저희가 해외 민주킴 설명할 때도 민주킴 is myself라고 해요. It's me 이렇게 얘기할 정도로 수많은 세계적 디자이너들의 옷 사이에서도 민주킴의 옷은 여기 있어! 민주킴 여기 있어요! 라고 굉장히 눈에 확 띄어요. 그러니까 제가 한국인이어서 그런지 모르겠지만 딱 보면 뭔가 한국적이다? 동양적이다? 근데 또 만약 한국적이라고 할 수 없는데 왜 이국적이지? 저도 그런 얘기를 엄청 많이 들어요. 이제 특히나 이제 해외에서 바이어 분들이라든지 프레스 분들도 오 이거 베리 한복 이러면서 베리 한복 이러면서 그렇게 막 얘기를 하시는 거예요. 근데 사실은 그거를 이렇게 막 인위적으로 표현을 한 거는 아니었거든요.
커피 한약방이라는 저기 을지로에 있는 정말 조그매요, 정말 조그매요, 길이 들어가지도 않거든요. 거기에 되게 한국적인 이런 정서가 가득한 곳에서 한번 저희 컬렉션을 프레젠테이션을 했었어요. 을지로가 우리 젊은이들 사이에서 되게 힙지로 이렇게 부르더라고요. 네. 그때 정말 좋았던 게 사라 마이노라고 보그 이태리 편집장이세요. 근데 그분이 오셔서 정말 그 어려운 길이었는데 들어오셔서 너무 예쁘다고, 너무 좋다고, 자기가 여기 와서 너무 감사하다고 막 이렇게, 아 역시 뭔가 우리나라의 것과 이런 좀 저희의 이런 모던한 이런 것들이 만났을 때 조금 특별하게 여기는구나, 그런 생각을 했었던 것 같아요. 이 옷은 입고 어딜 가면 좋을까요? 사실 최근에 저희 한 매체에서 사진 촬영을 했는데 창경궁 앞에서 저희 컬렉션을 입고 쫙 이렇게 사진 촬영을 하셨는데 너무나 그 장면이 예쁘더라고요. 광화문이라든지 서촌이라든지 그런 곳들하고 너무너무 잘 어울리더라고요. 그래서 그런 것도 어떨까 생각이 들긴 해요. 네, 어디든 나는. 패션은 다양함이라고 생각이 들어요. 저 말고도 정말 이렇게 자기 목소리를 갖고 아이덴티티를 가지면서 브랜드를 하는 친구들이 진짜 많거든요. 그래서 조금은 다른 시각으로 좀 자기 목소리를 갖고 브랜드를 하는 그런 K패션의 디자이너들한테 조금 더 관심 많이 가져줬으면 좋지 않을까.